이렇게 소음이 나는 거는 베어링이 문제가 있어서 그래요. 네네. 베어링은 이게 돌아갈 때 부드럽게 돌아가게 하는 역할을 하는데, 지금 베어링이 요새는 좀 제가 좀 특수 제작한 녹방지 베어링이 있어요. 그러면 앞으로 뭐 예를 들어서 계속 물 청소를 많이 하실 것 같다. 네. 그러면은 아예 녹방지 베어링으로 하시는 게, 제가 이제 몇 년간 이렇게 테스트를 해보니까 녹이 안 슬고 괜찮아요. 네. 예, 그래서 그걸로 근데 가격은 그게 더 비싸요. 그러니까 일반 베어링은 2,000원이고 녹방지 베어링은 5,000원이에요. 네, 좋아요. 하나씩 들어가고, 이 소음은 일단 물론 베어링도 소모품이기 때문에 똑같은 증상이에요. 똑같은 증상이고, 어차피 좀 이따 제가 이렇게 풀어서 보여드리면은 이렇게 녹 부분을 보실 수가 있으세요. 그러니까 녹이 처음에는 그냥 살짝 쓸다가 나중에 녹이 많이 늘어나면 이제 자갈 굴러가는 소리 같은 게 이렇게 나는 거거든요. 예. 일단은 제가 수리를 하고 나서 보여드리는 걸로.